ค่าของความเป็นคนก็คือการได้สร้างประโยชน์ให้กับผู้อื่นเด้อ คุณค่าของคนบ่ได้อยู่ตรงที่ว่ารวย บ่ได้อยู่ตรงที่ว่าเรียนสูง เกิดในตระกูลที่มีชื่อเสียง ที่ผู้คนยอมรับ บ่แม่นแบบนั้นเด้ คุณค่าของคนอยู่ที่คุณธรรม สร้างคุณประโยชน์ตามความเป็นจริง สร้างประโยชน์ให้กับทั้งสัตว์โลก คือคน สร้างช่วยเหลือคนทุกข์คนยาก ช่วยเหลือสิงสารสัตว์ต่างๆ หรือสร้างประโยชน์อันเป็นโรงเรียน โรงบาล ถนน บ่อน้ำ ตลอดทั้งวัดวาอาราม หรือส่งเสริมสนับสนุนคนที่ทำดี นี่คือคุณค่าของคนอยู่หม่องนี้ ความเป็นมนุษย์อยู่หม่องนี้ จึงเรียกว่าผู้มีใจสูงได้ บ่ได้เกี่ยวกับว่ารวย หรือมียศถาบรรดาศักดิ์ ตำแหน่งอำนาจ เรียนสูง แต่ว่ารังแกข่มเหง เอาเปรียบผู้คน นั่นเป็นคนที่หมดคุณค่าความเป็นคน บ่ได้เป็นฮอดมนุษย์เด้ เบิดคุณค่าของความเป็นคนเลย มันพวกนั้น จึงว่า ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาติหน้ารับผลกรรมใด เพราะทำไว้ในชาตินี้ นั่นแหละ ถ้าเฮารู้จักว่าการกระทำทั้งเบิดนี่ ล้วนแล้วแต่ถูกฝังเอาไว้ในความรู้สึกในใจ มันบ่สูญหายไปไหน ทุกการกระทำ เฮาควรที่จะเห็นโทษแห่งการกระทำ เห็นโทษที่เฮาต้องได้ไปรับมัน จั่งว่าเฮาจึงพยายามที่สิสร้างเฉพาะสิ่งที่มันเป็นบุญกุศล บุญภายนอกคือการสร้างประโยชน์ให้แก่ผู้คน เท่าที่กำลังเฮามี บุญภายนอก หมายถึงเฮ็ดให้เกิดความสงบโดยภายนอก หมู่บ้านนั้นๆ ชุมชนนั้นๆ บุคคลนั้นๆ คนผู้นั้นทุกข์ยากลำบาก เจ็บไข้ได้ป่วย บ่มีที่ทำกิน เฮาก็สร้างให้เขาได้ หรือช่วยเหลือให้เขาได้มีที่อยู่ทำกิน ให้เขาอยู่สบาย เขาก็เป็นบุญภายนอกของเขา หรือที่นี่ก็หมู่บ้านนั้นๆ ชุมชนนั้นๆ เขากำลังเดือดร้อนเรื่องใดเรื่องหนึ่ง เฮาก็ไปเฮ็ดให้เขาหมดความเดือดร้อนกระวนกระวาย ซ่อยเหลือเขาให้เกิดความสงบร่มเย็น ด้วยบุญภายนอก บุญที่ใหญ่ขึ้นไปอีกก็คือซ่อยเหลือทางประเทศ ใหญ่ขึ้นไปอีกก็คือเรื่องของโลก ใหญ่ขึ้นไปอีกก็คือเรื่องของจักรวาล สามโลกธาตุไปเลย ตามกำลัง อันนี้คือพระพุทธเจ้าสร้างประโยชน์ใหญ่ ประโยชน์กว้างขวาง ประโยชน์หาประมาณบ่ได้ คือการนำความจริงออกมาแสดงให้สัตว์โลกปฏิบัติตนเอง เอาตัวเองให้พ้นออกจากการเวียนว่ายตายเกิดในวัฏสงสาร ในโลกทั้งสามอันนี้ก็ว่าไป นั่นแหละ นี่คือสำหรับพุทธเจ้า แล้วพวกเฮาก็เฮ็ดได้เพียงใดก็เฮ็ดไปตามนั้นแหละ ตามกำลังของเจ้าของเอง ซ่อยเหลือผู้ใดได้เท่าที่เฮาเห็น เฮาก็เฮ็ดไป ซ่อยเหลือไป เหมือนกับพวกเฮาที่เฮ็ดอยู่เดี๋ยวนี้แหละ เฮาเฮ็ดเตาเผาศพ โรงเผาศพก็ว่า เตาเผาศพก็ว่า ผู้ใดบ่มีเงินสิ้นเปลืองเกี่ยวกับการจัดงานศพจั่งซี้ ก็มาเผากับนำเฮาได้ เผาฟรีๆ แล้วก็สิได้รับธรรมะพร้อม สิได้รับความจริง บ่แม่นว่าเฮามาเฮ็ดเอาเงินทอง หรือว่าเพื่ออันใดอันหนึ่ง บ่มี จุดหมายในการกระทำนี่คืออยากให้ทุกคนเข้าใจความจริงของชีวิต กรรมคือการกระทำของตนเอง บ่ว่าบุญบ่ว่าบาป จะได้รับผลของกรรมนั้นๆ สืบไป ร่างกายนี่ตาย แต่ว่าใจบ่เคยตาย ย่อมเป็นสัญญาผูกมัดเอาไว้ในใจเจ้าของเอง สัญญา อารมณ์ ความรู้สึก นั่นแหละ ที่พวกเฮาเห็นคนทุกข์คนยาก คนทุกข์ยากลำบาก บ่มีบ้านอยู่ บ่มีที่ทำกิน ป่วยหรือพิการ การศึกษาบ่มีนั่นนี่ ล้วนแล้วแต่เป็นการรับผลกรรมที่กระทำไว้แล้วในชาติก่อนเด้ เฮาเหลียวเบิ่งโดยที่เฮาบ่รู้ต้นเหตุ เฮาบ่รู้ต้นเหตุผลกรรมของเขานั่น เฮาก็อาจจะ หรือมีความสงสารอยู่ เพราะว่าทุกคนที่ได้สั่งสมธรรมะมานี่ สิมีจิตใต้สำนึกอันหนึ่งเกิดความสงสาร มีเมตตาเป็นเครื่องประจำใจอยู่ มีอยู่ เพราะว่าพวกเฮาบ่แม่นแค่ว่า เฮาบ่ได้เริ่มต้นเด้ เพียงแต่ว่าเฮาบ่ถอดถอนตัวเองออกจากความยึดมั่นถือมั่นซื่อๆ เด้ ทุกคนที่มาฟังธรรม ทุกคนที่ปฏิบัติธรรมอยู่นี่ก็ตาม ฟังอยู่บ้าน ปฏิบัติอยู่บ้านก็ตาม บ่แม่นเพิ่งจะเริ่มต้นดอก เหลือแต่การว่าเฮาสิถอนออกในชาตินี้บ่ เท่านั้นแหละ ถอนอัตตาตัวตน ถอนความยึดมั่นถือมั่น ละสัญญา ดับสัญญา เนี่ย อยู่ที่ตัวเฮาเอง จั่งว่าเห็นบ่ล่ะ เฮาเห็นบางครอบครัวทุกข์ยากลำบาก บ้านอยู่ก็บ่มี ก็ไปอาศัยอยู่ที่อยู่ของผู้อื่น แสนลำบาก บ่มีข้าวสิกิน บ่มีเงินไปโรงเรียน ว่าบ่มีสุขภาพอนามัยที่ดี บ่ได้รับการรักษา ชาติที่แล้วอาจจะเป็นเศรษฐีมหาเศรษฐีเด้ ในตระกูลนั่นแหละ ในบ้านหลังนั้น ในพ่อในแม่ ในลูกหลานพวกนั้น อาจจะเกิดอยู่ในตระกูลที่ร่ำรวยเป็นเศรษฐี แต่ว่าขี้ตระหนี่ บังคับรังแกข่มเหงคน เอาเปรียบ สารพัดในการไปกลั่นแกล้งของเขา เมื่อหมดครุกรรมอันใหญ่อันหนัก ครุอกุศลกรรมอันเป็นครุกรรม ที่เบียดเบียน ที่ข่มเหงและรังแกของเขามา ก็เกิดมาใหม่ ไปนรกก่อนเด้อ ไปนรก แล้วก็เลื่อนลำดับจากนรกอย่างละ 2,000 เลื่อนลำดับจากเปรตเนี่ย 12 ชนิดนะ จั่งค่อยขึ้นมาเป็นคนมั่ง นั่นแหละ แต่จั่งมาเกิดกลายเป็นคนที่ทุกข์ยากลำบาก เพราะการกระทำร่วมกัน มีเจตนา มีสมรู้ร่วมคิดร่วมกัน ในการรังแกเบียดเบียนข่มเหงทำลายใส่ร้าย กล่าวตู่ต่างๆ สารพัด ไปทำงานทางใดมันดีทางใดก็ซ่าง ก็โดนกลั่นแกล้งกล่าวตู่ต่างๆ ทั้งๆ ที่ชาตินี้เป็นคนที่ว่าดี แต่ว่ามันรับกัน มันรับกรรม อกุศลกรรมของผลกรรมที่ทำไว้ในชาติก่อน เนี่ย มันบ่ไปไหนเลย มันยุติธรรมเสมอ บางทีพวกเฮาเห็น แต่บางครอบครัวบางคนก็บ่รู้จักฮอดพ่อแม่ บางคนก็อยู่กับแม่ บางคนก็อยู่กับพ่อ บางคนอยู่กับตากับยายนั่นแหละ สารพัดแต่สิถูกรังแกข่มเหง บางคนก็เฒ่าแก่ชราแล้ว ยังหากินโดยลำพังตัวเอง ลูกหลานก็ปล่อยถิ่มมั่ง หรือบ่มีลูกหลานมั่ง นั่นแหละ จึงบอกว่าชาติก่อนทำผลกรรมใด ชาตินี้รับผลกรรมนั้น บ่มีจบ คนที่ได้ธรรมะความจริง ที่พระเจ้าทรงสอนและแสดง คนผู้นั้นจึงจะเอาตัวเองพ้นได้นะ จึงบอกว่าคุณค่าของคนนั่นน่ะ ของมนุษย์นั่นน่ะ มันบ่ได้อยู่ที่ร่ำรวย มียศถาบรรดาศักดิ์ ตำแหน่งและอำนาจ บ่ได้อยู่ตรงนั้น ถ้าร่ำรวย มียศถาบรรดาศักดิ์ และตำแหน่งอำนาจ แต่ใช้ไปในทางที่มันเป็นบุญเป็นกุศล ใช้ไปในทางสาธารณกุศล อันเป็นประโยชน์ต่อมนุษย์และสัตว์ทั้งหลาย คนพวกนี้ก็พ้นได้เร็ว แล้วก็เป็นที่รักของมนุษย์และเทวดาทั้งหลายพร้อม แม้นตกไปในที่ชั่ว บุญที่ตัวเองกระทำไว้ คอยประคองรักษา บ่ให้ตก ได้รับการบาดเจ็บ บ่ได้เสียหาย มันยังมีเครื่องช่วยเหลือตัวเอง เพราะตัวเองกระทำไว้แล้วนะ นั่นแหละ บ่แม่นแค่ว่าเฮ็ดชาติเดียวเว้ย มันคอยสั่งสมมาเรื่อย สั่งสมมาเรื่อย เหมือนกับพระพาหิยะโรกิริยะนั่นแหละ เกิดอยู่ในเมืองพาราณสี คนเกิด คนรวย เห็นบ่ หลังจากพี่เลี้ยงพาไปเล่นน้ำ ไปลื่นไหลตกลงน้ำ ถืกปลาใหญ่กินกลืนเข้าไปแล้ว เหมือนกับว่าไปนอนอยู่ในห้องแอร์สบายๆ ตกไปเมืองสาวัตถีบัดนี้ พุ้น ปลาบักใหญ่ปานนั้น ผู้ใดสิมีเงินซื้อได้ ถ้าบ่แม่นเศรษฐี ซื้อเป็นราคาเป็น 1,000 กหาปณะ เห็นปลามันใหญ่ ท้องมันก็ปุ้งพร้อม ซื้อมาผ่าเบิ่งแล้ว เศรษฐีครอบครัวนั้น ตระกูลนั้น บ่มีลูก ไปผ่าท้องปลาออกมาแล้ว ได้เด็กน้อยมาก็ดีใจ นั่นแหละ บุญที่เขาเจ้าเฮ็ดไว้เด้นั่น เฮ็ดไว้สั่งสมมาไว้เรื่อยๆ เลยเกิดกลายเป็น เศรษฐีสองตระกูล คนละเมืองพร้อมนะ เป็นเดือนสองเดือน พ่อแม่ทางพุ้นมา หรือคนใช้ หรือข้าทาสทางพุ้นมาเห็นเข้า เอ้า นี่มันเป็นลูกเศรษฐีอยู่เมืองปาราณสีเด้นี่ นำกันมากับ แม่นอีหลีเป็นลูกข่อยก็แย่งกันนี่นะ นั่นแหละ คนมีบุญไผก็อยากแย่งเอาเบิด พ่อแม่ทางนั้นก็ พอดีกษัตริย์กับพระราชาก็ตัดสินใจ เอาจั่งซี้ เปลี่ยนกันเลี้ยงผู้ละเดือนนะ ก็ลงโต เลยเกิดกลายเป็นคนมีเงินในตระกูลสองกษัตริย์ สองเศรษฐีเลยนะ ช่วงแรกใช้ชีวิตอยู่จนถึง 80 ปีนี่ มีเมีย เมียก็ตายเบิด ต่อมาก็เกิดความสลดสังเวช แล้วก็เป็นคนที่บ่มีโรคพร้อม บ่ป่วยเด้ ผู้นี้บ่ป่วย ถึงบ่ป่วย บ่มีโรคอิหยัง ใช้ชีวิตมา ได้ลูกเต้าเหล่าหลานขึ้นมาแล้ว ก็มองเห็นความสลดสังเวช ได้เมียผู้นี้ ได้ลูกแล้วเท่านี้เท่านี้ เมียก็ตาย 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 เรื่อยๆ เรื่อยๆ ไหลมา จนถึงสุดท้ายแล้ว มองเห็นสัจธรรม คือความจริงของชีวิตทุกคนนี่ แม้นคนจนลำบากเพียงใดก็ช่าง เขาก็เพียงแค่หากินเพียงแค่รอวันตายเท่านั้นหนอนี่ ไม่ว่าเศรษฐี ยาจก บริโภคทั้งหลาย ก็เพียงว่าขออาหาร เพื่อเลี้ยงตัวเองให้อยู่รอดไปวันๆ แต่สุดท้ายแล้วก็ตายเสมอกัน เศรษฐีก็ตาย ยาจก บริโภคก็ตาย สูทร แพทย์ หมอทั้งหลายก็ตาย กษัตริย์องค์นั้นองค์นั้นก็ตาย ไล่มาเลย ได้ดวงตาเห็นธรรมมา ทั้งๆ ที่บ่ได้ไปเคยฟังธรรมเด้ แต่เมื่อถึงเวลามาแล้ว รู้จักอนิจจัง ทุกขัง อนัตตามาแล้ว ในสมัยเก่าก่อนที่เคยสั่งสมไว้ คือพวกเฮาสั่งสมเดี๋ยวนี้แหละ รู้จักคำว่า การเกิดเป็นทุกข์ ความแก่เป็นทุกข์ แล้วก็รู้จักปัจจัยสี่อันเป็นเหตุ ปัจจัยให้สัตว์ทั้งหลายอยู่ได้ อาหารเป็นที่หนึ่ง ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เพิ่นพิจารณาของเพิ่นเองเด้ เพิ่นก็ได้ดวงตาเห็นธรรม พอดีก็ไปฟังธรรมก็บรรลุธรรมเด้ ภายในมื้อเดียวนั่นแหละ ไปขอพระพุทธเจ้าบวชให้ บวชให้แล้วก็ลูกก็หลายอยู่แล้ว ก็เลยบ่ได้ ทั้งบ่ได้ยากลำบากในเรื่องอาหาร แต่ว่าเพิ่นเป็นผู้ที่ชำนาญในฌาน เป็นผู้ชำนาญในการเข้าฌานออกฌาน เพิ่นอยู่ได้โดยอาศัยสมาบัติต่างๆ อยู่เข้าฌานจั่งซั้น จนถึง 160 ปี เป็นพระที่มีอายุยืนในสมัยนั้น ถึง 160 ปี เข้าฌานไปแล้ว ก็นับอายุบ่ได้ละ ตั้งว่า 60 ปี จักสิเข้าเป็นปีก็มั่ง เข้าเป็นปีละมั่ง เข้า 8 เดือนมั่ง เข้าปี 2 ปี 3 ปีมั่ง ออกมาแต่ละทีก็เปลี่ยนผ้าใหม่ ผ้าอันเก่ามันเปื่อย เปลี่ยนผ้าใหม่ก็เข้าอีก อยู่พอส่ำนั้นแหละ นั่นแหละ หลาย นั่นแหละคือบุญที่เขาเจ้าเฮ็ดไว้เด้ นั่นแหละจึงบอกว่าชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น แต่ว่าของเพิ่นเป็นกุศลกรรมเด้บัดนี้ สุดท้ายแล้วมันก็ตาย แต่ก็เป็นพระอภิญญาใหญ่พร้อมเด้ พวกเฮาบ่เข้าใจดอกพระอภิญญาใหญ่เป็นจั่งใด ในศาสนาของพระพุทธเจ้าหนึ่งๆ สิมีพระอภิญญาใหญ่ อภิญญาใหญ่สี่องค์ สามเณรที่ได้บวชเป็นพระ ในอายุยังแค่ 7 ขวบจั่งซี้ ก็มีสี่องค์เหมือนกัน ลักษณะนั้น บอกว่าทุกคนพวกเฮานั้นอย่าพากันประมาท คุณค่าของคนมันบ่ได้อยู่ที่ร่ำรวยเป็นเศรษฐีเรียนสูงเด้ ถ้าร่ำรวยเป็นเศรษฐีเรียนสูงพร้อม แต่ว่าใช้ความรู้นั้นเพื่อช่วยเหลือสัตว์โลก ช่วยเหลือผู้อื่น ใช้ความเป็นเศรษฐีช่วยเหลือผู้อื่นในทางด้านอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ใช้วิชาความรู้ที่เรียนสูงๆ มาเพื่อแนะนำเป็นการประกอบอาชีพให้เขาจั่งซี้ นั่นแหละ ค่าของคนอยู่หม่องตรงนั้น บ่ได้เกี่ยวกับยศถาบรรดาศักดิ์และอำนาจ แล้วพวกทุกข์ที่สุดในบัดนี้ ก็คืออธิบายให้ฟังนั่นแหละ ชาติเก่าก่อนเขาอาจจะเป็นเศรษฐีมหาเศรษฐี มีอำนาจและยศถาบรรดาศักดิ์ แต่ว่า ใช้ในการรังแกข่มเหงและเบียดเบียนผู้อื่น ชาตินี้ก็เกิดมาร่วมกัน เกิดกลายเป็นคนที่อดอยากเหมือนกัน นั่นแหละ แม้กระทั่งว่าสิบรรลุเป็นพระอรหันต์แล้ว พอแต่แค่เข้าไปในท้องแม่ พ่อแม่ก็เป็นขอทานเด้ บ่จักฮอดพ่อซ้ำดอก บ่จักฮอดพ่อดอก ก็ไปเอากันมาแต่ทางใดแหละ แต่มันก็ท้องนั่นแหละ แต่ว่าขอทานเขาก็อยู่เป็นก๊กเป็นเหล่าขอทานของเขาเอง ท้องมาแล้วปุ๊บ ในก๊กในเหล่าที่เขาอยู่ร่วมกันแบบนั้นน่ะ ไผขอทานก็บ่ได้บาดนี้ เพราะว่านี่ พระผู้นี้แหละมาเกิดนำ พอแต่โตเตะโตเตะไปได้ กินแบบได้กินมั่ง บ่กินมั่งเด้ มื้อหนึ่งสองมื้อได้กินเทื่อหนึ่ง ตั้งแต่ผู้นี้บ่ทันได้มาจุติในท้อง มาเข้าอันเกิดในท้องครรภ์มารดาอันนี้ เขาก็ยังพอได้กินอิ่มซุมื้ออยู่ แต่ว่าหลังจากผู้นี้มา ได้กินมั่ง บ่ได้กินมั่ง อิ่มมั่ง บ่อิ่มมั่ง เป็นจั่งซั้นแล้ว ปฏิสนธิวิญญาณสู่ธาตุทั้งสี่ในท้องแม่ มาก็มาจากกันเปรตเด้นั่น มันธรรมดาเด้ ผู้นี้ แต่ว่าอดีตชาติแต่ก่อนเป็นกษัตริย์เด้ รังแกข่มเหงขูดรีดไถประชาชนเด้ พระผู้นี้ ชาติมันติดกัน นั่นแหละ ตกนรกอยู่พอแฮง ตกนรกอยู่พอแฮง แล้วก็ผู้ใดสิมีความยกย่องสรรเสริญก็ไปขวางเขา สิเกิดลาภสักการะ หรือสิเกิดอันใดที่เป็นโชคลาภแก่เขาก็ไปขวางเขา ไปขวางทางเขามั่ง นี่ เห็นบ่ ไปขวางทางเขา หรือไปอิจฉาริษยาในบุคคลที่ได้ดีมั่ง ตกนรกอยู่พอแฮงดอก เกิดกับแม่เป็นผู้นี้ล่ะนี่ เป็นกับแม่ผู้นี้แหละ ตะกี้ก็คือกัน แม่เป็นผู้ส่งเสริมสนับสนุนให้ลูกเป็น ลูกก็เป็นขึ้นมาอีก มาตกชาตินี้มาปฏิสนธิวิญญาณในท้องแม่นี่ ขอทานก็บ่ค่อยได้กิน สองมื้อได้กินเทื่อหนึ่ง แล้วก็บางมื้อก็ได้กินอยู่ หังกินนิดน้อย แต่บ่ตาย อยู่ไปจนบ่ออก ได้พอดีหัดย่างเป็นก็ถิ่มกระโปะให้อันหนึ่งตั๊ว เครื่องมือขอทานนั่นแหละ ไปขอเอาเอง จริงๆ เขาบ่ให้ปานใดดอก เก็บกินของมันเหี่ยนำถนนหนทางนั่นแหละ หาขวดเคี้ยกินไปตามถังขยะ ขวดกินไปตามที่เศษอาหารที่เขาสาดถิ่มไปเรื่อยๆ เก็บกินไปของนำปูนำปลานำดงนำดอนไปเรื่อยๆ เด้ เสื้อผ้าก็บ่ค่อยมีใส่ ผ้าขาดๆ ที่เขาถิ่มแล้ว เอามามัดใส่กันนั่นนี่ พอได้ห่มโตไป หนาวก็หนาว หังบ่ตาย บัดฮ้อนก็ฮ้อน หังบ่ตาย ยุงก็กัด ก็หังบ่เป็นหยัง แต่ก็เจ็บก็ปวดนั่นแหละ นั่นแหละ จนที่สุดแล้ว พระสารีบุตรเอามาบวช เห็นบ่ล่ะ เห็นแล้วสงสาร ได้เคยทำกุศลกรรมร่วมกันกับพระสารีบุตรในสมัยก่อนชาติหนึ่ง ชาติหนึ่ง แต่ว่าก่อนชาติหนึ่งที่เป็นสมัยของพระพุทธเจ้าอนุภัททสี แต่ว่าชาติก่อนนั้นอีก เคยทำอกุศลกรรมไว้อย่างใหญ่หลวง แต่ว่าก็ได้เคยทำบุญนำพระสารีบุตรเทื่อหนึ่งนั่นแหละ หลังจากบวชแล้วไปบิณฑบาตก็บ่ได้คือกัน พระสารีบุตรตลอดทั้งหมู่คณะสงฆ์เอาอาหารไปให้ ใส่ฝาบาตรไปให้จั่งซี้ ก็ไปสะดุดตอไม้ล้มมั่ง สะดุดเครือไม้ล้มมั่ง ปิ้นคว่ำถิ่มใส่ขี้ดินขี้ดอน ว่าก็กินนำดินนั่นแหละ กินจั่งซั้นเด้ เรื่อยๆ เรื่อยๆ และจนมื้อหนึ่งได้ คือมื้อนั้นเพิ่นก็สิบรรลุธรรมนำหั่นแหละ บ่แม่นเป็นอรหันต์แล้วจั่งนั้นดอก น่าสิบวชอยู่จักปีพุ้นล่ะ พระสงฆ์ตกลงกัน เอ้า ให้ผู้นี้เดินทางหน้า กะว่าให้อันเณรอันนี้เดินทางหน้า ก็บ่มีผู้ใดใส่ เขาก็ใส่ทางหลัง มื้อใหม่ก็ให้เดินทางหลัง ก็บ่มีไผใส่ ก็ให้เดินทางหน้า นี่เป็นอยู่พอส่ำนี้เด้ บัดสิได้กินก็ได้กิน บาดเขาเจ้าเฮ็ดขวมถิ่ม และเป็นเวลาเป็นปีพุ้นล่ะ หลังจากนั้นมาพระสารีบุตรเพิ่นก็ระลึกเบิ่งบุพกรรม บุพกรรมที่เว้าแสดงมาให้ฟังอยู่เมื่อกี้ เว้าลัดเอา ยาว จนสุดท้ายแล้ว บารมีก็แก่กล้าแล้ว สมควรสิสามารถบรรลุธรรมได้ นั่นนี่ เบิ่งก็เบิ่งของเพิ่นนั่นแหละ ถ้าเธอได้กินอาหารอิ่มสักมื้อหนึ่ง ใจของเธอสิผ่อนคลาย สิผ่อนคลาย สิปัสสัทธิ สิวางคลายอิหยังต่างๆ ออกได้เบิด และสิสามารถพิจารณาใคร่ครวญธรรมได้ ในที่สุดแล้วพระสารีบุตรไปป้อนข้าวเอาเองเลยเด้ ไปป้อนข้าวเอาเอง ขนาดเพิ่นถือไปให้เอง เพิ่นก็ยังสะดุด แต่ว่านี่เพิ่นจับไว้อย่างดี แล้วก็จับเอามันมาจับบาตรไว้นำกันกับเพิ่น แล้วเพิ่นเอาคำข้าวคามือเพิ่นยัดใส่ปากให้เลย ยัดใส่ปาก ยัดใส่ปาก กินจนอิ่ม กินอิ่มแล้วนั่นน่ะ ตั้งแต่เกิดมา 7 ปี 8 ปีนี่ หาก็เคยได้กินข้าวอิ่มในมื้อนี้ โอ้ รสชาติการอิ่มของอาหารเป็นแบบนี้นี่ เพิ่นเลยผ่อนคลายลง ผ่อนคลายลงแล้ว เพิ่นก็แสดงธรรมตั๊ว พระสารีบุตรก็แสดงธรรมให้ฟัง ก็เลยใคร่ครวญไปพิจารณาธรรมตามได้ ความเกิดเป็นทุกข์ ทุกข์ว่าหิว ทุกข์เพราะร้อน ทุกข์เพราะหนาว ทุกข์เพราะว่าไม่มีเสื้อผ้าใส่ อันเกิดจากกรรมเก่าแล้วก็ไล่ไปเรื่อยเด้ ก็เทศน์ใส่บุพกรรมของเพิ่นเองนั่นแหละ จนถึงว่าชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ไม่ว่าบุญหรือบาป กรรมนั้นที่ทำเสมอ เธอเกิดมาทุกข์ในชาตินี้ เพราะเธอในครั้งที่แล้ว เธอคือเป็นกษัตริย์ ร่วมกับมารดาของเธอเอง บิดาตายก่อน นั่นแหละ มันก็เทศน์ไปเทศน์ไปเลย บรรลุอรหันต์พร้อมกันกับตาย นั่นแหล้ว ก็จั่งซั้นแหล้ว กินข้าวมื้อนั้นคือมื้ออิ่ม อิ่มมื้อใดก็คือตายมื้อนั้นนั่นเอง แต่สิเว้าแล้วก็เป็นจั่งซี้มา 700 ชาติเด้ เป็นแบบนี้มาถึง 700 ชาติ นี่แหละจึงบอกว่ามันยาวเรื่องของเพิ่น อิ่มเมื่อไหร่ตายเมื่อนั้น ขนาดชาตินี้ก็พอดีบรรลุธรรม อิ่มแล้วก็ตาย แต่ว่าชาตินี้เป็นชาติสุดท้ายของเพิ่นแล้ว บรรลุธรรมแล้ว 700 ชาติเด้นี่ แล้วขนาดนั้นแหละ ผลกรรมมันธรรมดาบ่ ตกนรกหมกไหม้ ก่อนสมัยพระพุทธเจ้าปทุมพุ้น โอ้ย ธรรมดาบ่ จั่งมาเจอ มาเกิด จั่งเคยใส่บาตรพระสารีบุตรครั้งหนึ่ง ที่เพิ่นเปิดเป็น ในสมัยของพระเจ้าอโนมทัสสีนี่ พระสารีบุตรสมัยนั้นเป็นฤๅษี มีบริวาร 20,000 พุ้นเด้ ขนาดนั้นแหละ แต่ก็เคยให้ทานกับหมู่ฤๅษีดาบสทั้งหลายเหล่านี้ กับเพิ่นเทื่อเดียว กับพระสารีบุตร บริวาร 20,000 นั่น ฟังธรรมของพระพุทธเจ้าองค์นั้น บรรลุอรหันต์เบิด ในชาตินั้น ชาติที่พระองค์นี้ จักลาวชื่อว่าไง ลืมชื่อเพิ่นแล้ว พระองค์นี้ ที่จริงบ่แม่นพระแบบ 20 ปีเด้ เณร เพิ่นเป็นเณรหนึ่งเด้ 7 ปีกว่าๆ สิไปหา 8 นั่นแหละ นั่นแหละ อิ่มแล้วก็เกิดความผ่อนคลาย เข้าใจลึกซึ้งในรสชาติอาหาร อิ่มเอิบดีแล้ว พระสารีบุตรเทศน์ เทศน์บุพกรรมของเพิ่นเอง แล้วก็มาเทศน์ให้เข้ากับปัจจุบัน ปัจจุบันคือพวกเกิดเป็นทุกข์ ทุกข์เพราะว่าหยังก็ว่าไป ทุกข์เพราะว่าอดอยากอาหาร เจ็บปวดแสบร้อนในไส้ในพุงก็ว่าไป เพิ่นก็ไล่ใคร่ครวญไปเลย เพิ่นก็พิจารณาตาม มันก็เป็นความจริงดังนั้น หนาวสั่นสะบัดสะท้านมั่ง เพิ่นก็พิจารณาเข้ากับชีวิตจริงเพิ่นเองเด้ เวลาร้อนก็ร้อน ไปหาอยู่หากินที่ตรงไหนเขาก็ไล่ โดยความรำคาญ ปราณีเองไม่เคยมี เพิ่นก็ไล่ของเพิ่น สุดท้ายแล้วเพิ่นก็เห็นสารพัดภัยในการ เห็นโทษของวัฏสงสาร เห็นโทษของความปรารถนา เห็นโทษของความยึดมั่นถือมั่นไปเรื่อยๆ เพิ่นก็พิจารณาเหตุและปัจจัยปฏิจจสมุปบาทในตัวเพิ่นเอง ลงแจ้งเห็นจริงแล้ว หมดความปรารถนา นี่คือการพิจารณาโดยปัญญา ปัญญาจึงอบรมสมาธิ พิจารณาไปเรื่อยๆ ก็ลงใจ บ่มีข้อถกเถียงเลย การเกิดแม้จะเกิดเป็นสิ่งใดก็ตามเนี่ย ล้วนแล้วแต่เป็นทุกข์ทั้งนั้น เกิดแล้วก็ต้องแก่ เจ็บ ไข้ ป่วย สุดท้ายแล้วก็ต้องตายและพลัดพรากจากสิ่งที่รักทั้งหลาย มันก็ไล่ไป ไล่ไป ลงใจ จึงเข้าสู่อานาปานสติ จับลมหายใจ ตาย เป็นอรหันต์ นั่นแหละ จั่งว่าแต่ละคน ว่าเฮาอย่าใช้ชีวิตประมาท อย่าประมาทไป คำว่าประมาทนี่ มันก็มีหลายอย่างในความประมาท บางคนช่วงที่มีวัยหนุ่มอยู่หาเงินได้ ก็คิดว่ามันสิได้ตลอด บ่เห็นช่วงระยะเวลาที่มันแก่ชราลงไปหาบ่ได้ คิดว่าสิมีหมู่มีพวก คิดว่าสิมีผู้นั้นผู้นี้ซ่อยอยู่ตลอด ใช้เงินอย่างสุรุ่ยสุร่าย หาเงินมาได้ ได้เงินมาเลี้ยงฉลองความสำเร็จ กินเหล้ากินเบียร์ ฆ่าเป็ดฆ่าไก่ หลายอันหลายอย่าง ทำผิด พากันไปท่องไปเที่ยวตามซ่องโสเภณีต่างๆ ตลอดทั้งร้องเพลงสนุกสนานเมามันไปเลย คิดว่ามันจะหาได้มาตลอด บ่เก็บบ่อดบ่ออมไว้ ใช้เงินไปในทางที่ผิด นั่นแหละ ใช้เงินไปในทางทำลายตัวเอง ทั้งทางโลกและทางธรรมพร้อม กินเหล้ามันก็เป็นเหตุ เป็นคนเสียสติบ้าใบ้ไปตั๊ว หรือเกิดอุบัติเหตุมั่ง หลายๆ อย่าง ว่าเป็นคนใจใหญ่ทำผิดพลาดนั่นนี่ หลายอันหลายแบบ ถ้าว่าเป็นอุบัติเหตุนั่นนี่ มื้อใหม่ขึ้นมา ตื่นมา ไปทำงานได้ก็ทำอยู่ ก็ทำเพื่อไปกินเหล้าอีก ทำเพื่อไปเที่ยวอีก ทำเพื่อไปหลายๆ อย่าง นั่นแหละ บางคนก็เกิดอุบัติเหตุ เงินเก็บก็บ่มีบาดนี้ แล้วคิดว่าหมู่พวกสิอยู่กับตัวเองตลอดจั่งซี้ บ่ได้อยู่เด้อ อยู่แต่บัดกินนั่นน่ะ หายากอยู่ดอก มิตรแท้สหายแท้นั่นน่ะ ที่มาดูแลกันเวลาเจ็บไข้ได้ป่วย เวลาบ่มี จั่งเก่งก็อยู่ระยะหนึ่ง เขาก็จำเป็นที่จะหากินของเขาเอง นั่น มันก็ไปหั่นนั่นนะ นั่นแหละ บางคน 80 90 หาเงินพอได้ซื้อข้าวกินเอง มันบ่ธรรมดาเด้เรื่องนี้นะ ให้พวกเฮาว่า อย่าพากันใช้ชีวิตอย่างประมาท การหาเงินหาทองก็ดี เก็บไว้ ทุกคนเกิดมามีทุนเก่าโดยบุญ โดยความเป็นมนุษย์ทั้งนั้นแหละ แต่ว่าเฮานี่สิใช้บุญเก่าจนเบิดแล้ว เคยยินล่ะ คนเป็นมันเบิดบุญ เบิดความสงบภายในใจ เพราะว่าขาดคุณธรรม ขาดธรรมะเป็นเครื่องหล่อเลี้ยง ขาดธรรมะเป็นเครื่องเตือนสติตัวเองเด้ คนเป็นเบิดบุญ แต่กี้เคยลงทุนนั่นนี่ ได้กำไรมาเลย ได้กำไรมาเลย เย่อหยิ่งจองหองมาเลย ก็มีเด้บัดนี้ เกิดการรังแกข่มเหงนั่นนี่ เห็นว่าชีวิตมันบ่แน่นอน เกิดภัยพิบัติเกิดขึ้นมา เบิดเนื้อเบิดตัวเลยก็มี บางคนทำอสังหาริมทรัพย์ เฮ็ดบ้านที่ดินขายจั่งซี้ เกิดแผ่นดินถล่มก็มี เกิดไฟไหม้ก็มี นั่น ฉิบหายไปเลย เบิดเนื้อเบิดตัวขึ้นมาก็มี นั่น จั่งซั้นล่ะ เพราะว่าบ่มีเครื่องปกป้องคุ้มครองตัวเอง บ่สร้างบุญกุศลเอาไว้ บ่ให้ทาน การกุศล บ่รักษาศีล แล้วก็บ่ฟังธรรม ก็เลยบ่มีเครื่องเตือนสติตัวเอง บางคนก็ใช้เงินไปทางที่เลี้ยงปศุสัตว์ หรือสุว่ามีอาชีพเลี้ยงหมู เพาะพันธุ์หมู ตลอดทั้งเป็นพ่อค้าส่งออกเนื้อหมูต่างๆ และพันธุ์หมูต่างๆ บาดมันสิเกิดวิกฤต หมูเกิดเป็นโรค ตายเบิดเลย ทั้งๆ ที่พอดีกำลังลงทุนเบิดแล้วจั่งซี้ แล้วก็คิดว่ามันสิได้หลายกว่าเก่า ตอนแรกอาจสิเลี้ยงอยู่ในหมูทั้งเบิด 300,000 โต บ้า กูเอาล้านหนึ่งนะ กู้เงินมาได้ เครดิตดี ซื้อหมูน้อย หรือเพาะหยังต่างๆ มาสารพัดนั่นแหละ สุดท้ายหมูเกิดอหิวา ป่วยเป็นโรค ตายเบิดโรงงาน จั่งซั้นก็มี เบิดตนเบิดโต นั่นแหละ ถือว่าความประมาทในทั้งทางโลกและทางธรรม ประมาททางธรรมคือหยัง บ่เห็นตามความเป็นจริง บ่ค่อยได้ยินได้ฟังธรรม บ่เข้าวัด บ่ฟังเทศน์ บ่ฟังเทศน์ เรียกว่าประมาททั้งทางโลกและทางธรรม ถ้าประมาททางธรรมแล้ว ทางโลกก็ประมาทนำโลดดอก คนเฮาที่มีคุณค่าก็เพราะว่ามีธรรมะเป็นเครื่องประดับใจ เป็นเครื่องนำชี้ทางชีวิตให้มันตามความเป็นจริงนั่นแหละ ก็เลยคิดว่าบาปบุญบ่มีสุดได้ซ้ำล่ะ พวกจั่งซั้น แต่กี้มีหมู 300,000 โต มันสัตว์เลี้ยงให้มันเป็นล้าน เพื่อสิส่งออกประเทศนั้นประเทศนี้ ว่าไปเด้ นี่เป็นเรื่องจริงพร้อมเด้ นี่บ่ได้เว้านิทานแบบบ่แม่นความจริงเด้ เว้าความจริงเด้นี่ ความจริงพวกเฮาก็ไปหาเขาเอาตั๊ว มันมีอยู่แล้ว สุดท้ายชีวิตสัตว์เซพเนจร บ่มีอิหยังเลย ค่าจ้างแรงงานกับคนงานเลี้ยงหมูก็บ่ได้จ่ายเขา ธนาคารก็มายึดเอาเบิดเลย เกิดกลายเป็นคนล้มละลาย นี่ หลวงพ่อก็ไปเห็นอยู่ในข้างปุ้นละ ข้างกรุงเทพฯ ก็แนะนำให้พาไปเข้าวัด จักว่าล่ะ พาไปเข้าวัดไปฟังธรรม บ่มีอิหยัง บ่มีทางไปแล้ว บัดนี้ มันก็ฟังธรรมเข้าใจอยู่ตั๊ว มันฟังธรรมเข้าใจ เพิ่งจะคิดได้ คิดได้ สุดท้ายแล้ว เอ้า ให้เงินจำนวนหนึ่ง ไปขายก๋วยเตี๋ยวพอได้เลี้ยงชีวิตเด้อ ตอนนั้นแหล้ว นี่เป็นเรื่องจริงเด้นี่ ตอนนั้นแหละ สิใช้ชีวิตอย่างประมาท นี่ยกตัวอย่างคนประมาทมาให้ฟัง นั่นแหละ จั่งว่าพวกเฮานั่น คนที่บ่ประมาท หนึ่ง แบ่งเงินให้เป็นสี่ส่วน เงินที่หามาได้แล้วนี่ ฝังดินไว้ ก็คือการให้ทาน เข้าใจบ่นี่ ให้ทานกับหมู่พระสงฆ์องค์เจ้า ให้ทานกับยาจกบริโภค ให้ทานกับสัตว์ ให้ทานกับคนเดินทางไกล หลายๆ อย่างในการช่วยเหลืออุปถัมภ์ค้ำชูนั่นแหละ จึงเรียกว่าให้ทาน ทานทั้งหลายเหล่านี้สิเป็นเครื่องอุดหนุนค้ำชูเฮาเอง ให้ทาน ฟังธรรม วันนี้นั่นแหละ จึงว่าเงินส่วนนี้ให้ทานฟังธรรม ฝังดินไว้ แปลว่าการให้ทานทำบุญการกุศลต่างๆ ใช้หนี้เก่า ก็คือแทนคุณมารดาและบิดา ถ้าเพิ่นยังมีชีวิตอยู่ อันใดมันดี อันใดมันแซ่บ อันใดมัน นั่นก็หาเพิ่นให้เพิ่นอยู่เพิ่นกิน เสื้อผ้าอันใดอบอุ่นที่สุด เสื้อผ้าอันใดดี หรือหม่องใดที่เพิ่นพอใจในทางที่เป็นธรรมนั่นเอง ก็พาเพิ่นไปเที่ยว ถ้าสิดีที่สุด พาเข้าวัดฟังธรรม นี่เรียกว่าใช้หนี้เก่า ฝังดินไว้คือการให้ทานโดยส่วนตัว ใช้หนี้เก่า ก็นั่นแหละ ถ้ามันเป็นทางสุจริตเฮาก็ให้ เลี้ยงหมู่เฮาก็เลี้ยงครอบครัวนั่นแหละ ทิ้งลงน้ำก็รู้จักซื้อกินอย่าง เอาเฉพาะความจำเป็น เอาเฉพาะ เข้าใจบ่ นั่นแหละ ให้แบ่งออกมาเป็นแบบนี้ สำหรับคนที่มารดาบิดาได้เสียชีวิตไปแล้ว ก็ให้ทาน รักษาศีล และอุทิศส่วนผลทานบุญกุศลความดี ให้แก่มารดาบิดา ญาติสายโลหิต ตลอดทั้งครูอาจารย์ และสรรพสัตว์ทั้งหลาย เนี่ย เฮ็ดไปจั่งซี้ เนี่ย บุญตัวนี้สิเกิดกลายเป็นบุญญาฤทธิ์ ถือมาคอยประคองชีวิตของเฮาบ่ให้ตกต่ำ เหมือนคนจะโกงแต่โกงบ่ได้ เหมือนคนจะฆ่าแต่ฆ่าบ่ได้ เป็นจั่งซั้น หังมีแนวซอยสู้เฮาไว้ดอก เพราะว่าหยัง การให้ทานของเฮาเองก็ย่อมมีประกอบศีลไปอยู่ในโตอยู่แล้ว ในขณะที่เฮาไปให้ทาน อาจจะไปตามวัดตามวา ทานก็บ่แม่นว่าเฮาจะให้ข้าวให้น้ำอย่างเดียว คนที่เขามีสติปัญญานั่นนี่อยู่แล้ว สร้างเสนาสนะต่างๆ เรียกว่าวิหารทาน บางทีก็สร้างแผ่นดินวัด ร่วมซื้อธรณีสงฆ์จั่งซี้ หรือซื้อผู้เดียวก็มี ผู้เขามี สร้างกุฏิวิหารต่างๆ สร้างถนนหนทาง ในวัดวาอาราม ในพุทธศาสนา โรงเรียน โรงบาล อิหยังก็ว่าไป อันใดที่มันเป็นสาธารณประโยชน์และสาธารณกุศล เฮ็ดไป ช่วยเหลือคนทุกข์คนยาก ให้ทุนการศึกษา นี่ให้ทาน จั่งซั้น ให้ทานกับคนอดคนอยาก คนเดินทางไกล หมู่นี้ก็ว่าไป อาหาร ยารักษาโรค เครื่องห่ม ตลอดทั้งที่อยู่อาศัย แล้วก็อุทิศผลทานบุญกุศลกรรมดี มารดาบิดาเป็นต้น นั่นแหละ ตัวนี้แหละสิคอยปกป้องคุ้มครองบ่ให้ทรัพย์สมบัติเฮาสุด หรือสูญหาย หรือผู้อื่นนำไปบ่ได้ แม้กระทั่งไฟก็บ่ไหม้เด้ คนมีบุญ จักว่าล่ะ ไฟบ่ไหม้ น้ำบ่ท่วม แผ่นดินบ่ถล่มเด้ มันสิเหลือแต่ของผู้นั้นแหละ มันยังเป็นดอก มันยังเลือกหม่องเฮ็ดดอก เขาสิเอาไปจุ่มๆ ต้อมๆ กันไว้แล้วก็มันสิซัดเอาดอก เขานี่คือกรรมของเจ้าของเองที่ร่วมกันเองนั่นแหละ เขานี่คือความโง่เขลานั่นแหละ บ่แม่นผู้อื่น จั่งว่าซะ ใช้ชีวิตจั่งประมาท สำหรับคนที่ประมาท มันก็กลับกันนี่แหละ บ่ให้ทาน บ่รักษาศีล บ่ฟังธรรม บ่เบิ่งพ่อเบิ่งแม่ บ่มีกตัญญูต่อบิดามารดา ครูบาอาจารย์ ตลอดทั้งผู้มีพระคุณทั้งหลาย อันเป็นบรรพบุรุษที่รักษาแผ่นดินจั่งซี้ บ่จักคุณของเจ้าฟ้ามหากษัตริย์ บ่จักคุณของบุคคลที่ทำคุณเอาไว้ในกาลก่อน บ่ฮู้ บ่จักปุพเพสันนิวาส บ่มีปุพเพสันนิวาสต่อกัน บ่มีปุพเพจกตปุญญตา ไม่ระลึกนึกถึงบุญคุณของบุคคลผู้ทำบุญ ทำคุณให้แก่ตนเอาไว้ในกาลก่อน จั่งซี้นะ แต่ว่าพวกเฮา จึงบอกว่าทุกคน ถ้าเวลาเฮาสิเลือกคบคนน่ะ จะไปคบคนพาล คนพาลก็ชวนคนเว้าพื้นกัน นั่นแหละคนพาล เว้าพื้นผู้นั้น นินทาคนนั้น นินทาคนนี้ อิจฉาเขา ริษยาเขา เวลาเขาได้ดี เขาได้หยังมาก็ซ่าง สิชักจูงชักชวนเพื่อให้เกิดความต่อต้านเขา หรือให้ซังเขา รังเกียจเขา รังแกเขาไป นั่นคือคนพาล เห็นผู้ใดได้ดีบ่ได้ แงบๆๆๆ เข้า นั่นแหละ ง่ายๆ เด้ ชวนเว้าแต่นินทาคนอื่นว่าคนนั้นบ่ดี คนนี้บ่ดี นั่น จั่งซั้นสิ แต่ว่าบ่เคยเห็นความบ่ดีของเจ้าของที่กำลังชวน ชักชวนเขาอยู่นั่นแหละ แงบๆๆๆ อยู่นั่นน่ะ นั่นแหละ เพิ่นเอิ้นว่าคนพาล เห็นแก่ตัว เห็นแก่ได้ เห็นแก่กิน ไผสิเป็นแนวใดก็ช่าง ขอแต่กูได้ นั่นคนพาล ไผสิเป็นแนวใดก็ช่าง บ่ต้องคนว่ากูดีอีก มื้อนี้ สารพัด เห็นแก่ตัว คนพาล ให้คบนักปราชญ์บัณฑิตตั๊ว นักปราชญ์บัณฑิตชักชวนชักจูงไปสู่ทางที่ถูก เสียสละตัวเองในการช่วยเหลือ ในการแบ่งปัน บ่หวงวิชาความรู้ต่างๆ แนะนำให้ อันใดที่มันเป็นประโยชน์ สาธารณประโยชน์ เฮ็ดพวกนี้ สาธารณกุศล เฮ็ด นั่นแหละ คือว่านักปราชญ์บัณฑิตทั้งหลาย พวกเฮามันถึงขั้นนี้แล้ว มาถึงขั้นได้นั่งฟังกันอยู่นี่ ทานเฮาก็มีอยู่แล้ว มีซุมื้อ ทานหยังเอา ทานชีวิตผู้อื่น คือการบ่ไปฆ่าสัตว์ตัดชีวิต เป็นว่าซั่น ทานการบ่ไปลักของไผนี่ เห็นบ่ ทานเฮาก็มีอยู่แล้ว ความประพฤติผิดในกามเฮาก็มีอยู่แล้ว การโกหกให้ผู้อื่นเสียชีวิตและทรัพย์สินเฮาก็บ่มีแล้ว การที่กินเครื่องดองของมึนเมา ตลอดทั้งส่งเสริมและสนับสนุนหลอกลวงให้ผู้อื่นกินก็บ่มีอยู่แล้ว นี่เป็นมหาทานอันใหญ่แล้ว ศีลห้านั่นแหละ ทานเฮาก็เลย มันก็มีอยู่แล้ว พวกนี้ จะมามีการปฏิบัติธรรมนี่ก็คือการปฏิวัติใจตัวเอง ให้ยอมรับความจริง ให้เห็นความจริง ให้เห็นทุกข์ต่างๆ อันเกิดจากการเกิดของเฮาเอง ให้เห็นสาเหตุทุกข์คือความปรารถนาของเฮาเอง ให้เห็นความทุกข์ที่ดับไป ในขณะที่เฮาทรงฌานเจริญฌานอยู่ นี่ละเอิ้นว่าทุกข์ดับไป กังวลเร่าร้อนบ่ได้เกิดขึ้นเด้ ทรงฌานเจริญฌานโดยอานาปานสติเป็นต้น เฮาสิอยู่กับลมก็ช่าง นั่นแหละทุกข์ดับแล้วขณะนั้น จักว่า แล้วเพิ่นจั่งว่าทุกข์สมุทัยนิโรธ นิโรธนี่แปลว่าดับทุกข์เด้ ทุกข์ดับเด้ ในขณะที่เฮาอยู่กับลมหายใจ ความคิดเฮาบ่ไปหาผู้นั้นผู้นี้ ทุกข์มันก็เกิดบ่ได้ตั๊ว แล้ว นั่นแหละทุกข์สมุทัยนิโรธ แล้วเฮ็ดจั่งใดเฮาสิประคองรักษาหนทางนี้ไว้ เพิ่นจึงว่ามรรคมีองค์แปด สัมมาทิฏฐิมีความเห็นตามความเป็นจริง บ่ผิดบ่เพี้ยนจากความจริง สัมมาสังกัปโป มีความดำริเกิดขึ้นในขณะตา หู จมูก ลิ้น กาย เห็นรูป รส กลิ่น เสียงต่างๆ มีความดำริว่าล้วนแล้วแต่เป็นโทษ ถ้าเฮามีความพอใจหรือข่มขืนหรือบังคับอิหยังก็ โอ้ บ่เอาแม่น สัมมาวาจาก็เกิด เว้าเฉพาะสิ่งที่ความจริง สัมมากัมมันโต กระทำตามความเป็นจริง กระทำสิ่งใดก็เป็นประโยชน์เท่านั้น ก็ว่าไป กัมมันโต สัมมาอาชีโว ก็ประกอบอาชีพที่บ่ผิด แปลว่าเป็นเครื่องขวางพระนิพพาน นั่นแหละ มีความเพียรชอบประกอบโดยธรรม เพียรพยายามตามความเป็นจริง เป็นสัมมาสติ สตินี่คอยตรวจสอบความผิดความถูก ดีชอบชั่วดี ตลอดทั้งหนทางของเจ้าของเอง เอิ้นว่าสัมมาสติ ระลึกอันนี้ควร อันนี้บ่ควร นี่ผิดนั่นผิดนี่บ่นอ นี่เป็นไปโดยการทำร้ายเบียดเบียนหรือไม่ ก็ระลึกไปตั๊ว ก็เป็นสัมมาสมาธิขึ้นมา จิตก็ตั้งมั่นขึ้นมาในกุศล มันก็เป็นกุศลสังกัปปะเกิดอยู่ในใจตลอด เกิดอยู่ในใจตลอด กุศลสังกัปปะ มันก็เป็นสัมมาญาณะ เห็นหนทาง ตรวจสอบแล้ว ทางนี้เป็นหนทางแห่งความบริสุทธิ์แน่ มันก็เป็นสัมมาวิมุตติเองตั๊ว นั่นแหล้ว พวกเจ้าว่ามันมรรคมีองค์ 8 อยู่นี่ มันองค์ 10 พุ้นเด้นี่ จักว่านี่ หนทางทั้งแปดสายนี่ไล่ไปแล้ว สายที่ 9 คือสัมมาญาณะ ตรวจสอบด้วยความบริสุทธิ์ หนทางนี้เป็นหนทางแห่งความบริสุทธิ์หลุดพ้นแน่ นี่ บ่ผิดบ่เพี้ยนจากความจริงแน่ นี่ มันก็เดินทางเข้าสู่สัมมาวิมุตตินั่นตั๊ว นั่นแหละ จั่งซั้น พวกเฮาได้ยินได้ฟังเด้ จึงจักเข้าใจได้ พวกบ่ได้ยินได้ฟัง หรือฟังครั้งหนึ่งสองครั้ง บ่ค่อยเข้าใจปานใดหรอก นี่บอกให้ทุกคนอย่าประมาท พยายามอยู่กับตัวเองให้มากที่สุด ดีที่สุด คือการอยู่กับลมหายใจตนเอง อยู่กับความรู้สึกในกายตนเอง กายเวทนาจิต จิตเวทนากาย รวมแล้วเป็นหนึ่ง รู้สึกตัวทั่วพร้อม หรือรู้ รู้หยังก็รู้สึกตัวเอง รู้สึกว่าเราไม่ไปพอใจคนนั้น หรือเกลียดคนนี้แล้ว อยู่ด้วยความเป็นอุเบกขา ในขณะนั้นทุกข์ดับแล้วเด้นั่น ดับทุกข์แล้วเด้ จักว่า ที่พวกเฮาอยู่กับลมหายใจได้ ทุกข์มันดับแล้วเด้ คำว่าอยู่นี่ ความรู้สึกก็อยู่นี่พร้อมเด้ ลมหายใจคือกายในกายอันหนึ่ง สติปัฏฐานสี่มันก็ตั้ง รู้ลมเข้ารู้ลมออก โดยความรู้สึกเย็นนำ โดยความรู้สึกอันอื่นอีก คือมันปัสสัทธิปีติมันก็เกิด มันผ่อนคลาย จิตมันบ่ได้ทำการทำงาน จิตมันบ่ได้ไปแสวงหา อยากได้ดีมีเป็น รังเกียจรังแกผู้นั้นผู้นี้ อันแล้ว ลมหายใจเนี่ย รู้สึกอยู่กับลมหายใจเข้า หายใจออก อาการปีติก็เกิดขึ้น นั่น เวทนาในเวทนาเกิดแล้ว เป็นอุเบกขาเวทนาแล้ว จิตในจิตมันก็สำรวจความคิดของตัวเองว่าอย่าหนีห่างจากกายเด้อเนี่ย อยู่ในกาย กายเวทนาจิต จิตเวทนากาย ธรรมภายนอก นี่เฮาได้ยินได้ฟังอยู่นี่ เฮาก็ระลึก ธรรมภายนอกคือเฮาเห็น ตาเห็น เห็นแล้วก็จากไป ได้ยินแล้วก็จากไป บ่ได้ยินเรื่องเดียว บ่ได้เห็นอันเดียว บ่ได้เห็นคนเดียว นั่นแหละ บ่ได้มีกลิ่นเดียว รูป รส กลิ่น เสียง บ่ได้มีเสียงเดียว บ่มีอิหยังแช่อยู่อย่างนั้น ทุกอย่างเป็นแค่อนิจจังและอนัตตาเท่านั้นเอง ถ้าเฮาบ่ไปปรุงแต่งดัดแปลงให้มันเป็นไปดังใจ ทุกข์มันสิเกิดได้จั่งใด ซั่นแหล้ว ธรรมภายในก็คือความคิดของเฮาเอง ที่คือเข้าไปยึดหรือบ่ยึด นั่นแหละ เห็นความคิดของเจ้าของเองนั่นแหละ ธรรมภายในก็ดี นั่นแหละ จึงว่าธรรม และธรรมในธรรม เนาะนี่ ความจริงในความจริง ความจริงนอกเข้าสู่ความจริงใน ความจริงในความจริง เฮาก็ละทิ้งทั้งปวงนั่นแหละ ละก็คือการอยู่กับลมหายใจนี่แหละ แต่ว่าก็อาศัยความคิดจึงละได้ นั่นแหละ จึงรู้ได้ว่าคิดเท่าไหร่เท่าไหร่ก็ไม่รู้ จักว่าล่ะ บ่รู้เด้ เวลามันว่าง มันเป็นอุเบกขาเนาะ คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ คิดว่ากูสิวางใจเป็นอุเบกขาก็นาน มันวางบ่ได้เด้ ต่อให้อยู่คิดนั่นแหละ จึงรู้ รู้ว่ามันว่าง มันว่าง จักว่าล่ะ แต่คิดอยู่มันบ่ว่างเด้ พอเข้าใจบ่ แต่คิดอยู่มันบ่ว่าง คิดเรื่องนั้นเรื่องนี้ มันจะเอาหยังมาว่าง มันคาคิด นั่นแหละ จึงอาศัยลมหายใจเป็นเครื่องหลอกล่อความคิด เพื่อสิให้เข้าสู่ความว่างและความว่างนั่นเอง จั่งว่าทุกข์เพราะเฮาพิจารณาใคร่ครวญดีแล้ว ทุกข์อันเกิดจากความหิว ความร้อน ความหนาว ทุกข์อันเกิดจากเจ็บไข้ได้ป่วย ทุกข์อันเกิดจากพลัดพรากจากสิ่งอันเป็นที่รัก เนี่ย ทุกข์อันเกิดจากหลายๆ ในทุกข์นั่นแหละ นี่เฮาเห็นรอยรอบคอบอยู่แล้ว ทุกข์อันเกิดจากต้องตาย นี่ ทุกข์อันเกิดจากความย้านตาย กลัวตาย สาเหตุแห่งทุกข์ อ๋อ ความอยาก ตัณหาและอุปาทาน ความปรารถนาในตนนี้เอง นี่ เห็นแล้ว นี่ เฮาพิจารณาคักแล้ว คิดดีแล้ว สาเหตุของมันคือความอยาก เพราะว่ากูอยากได้นั่น อยากเป็นนี่เนาะ นี่ เนี่ย ก็เห็นแล้ว ถ้ายังอยากได้ดีมีเป็นตลอดไปนี่ กูก็ต้องเวียนว่ายตายเกิดตลอดไป วิธีดับทุกข์เด้ รู้อยู่กับลมหายใจ รู้เข้า รู้เข้า เนียนแน่นิ่งอยู่กับลมหายใจบ้าง อุณาโลมบ้าง นั่นแหละทุกข์ก็ดับตั๊ว เพราะว่ามันบ่คิด จักบ่ล่ะ แต่ว่าเฮ็ดจั่งใดสิรักษาหนทางแห่งการดับทุกข์นี้ได้ตลอด ก็อาศัยหนทางแปดอย่างนี้เอง มรรคมีองค์แปดนั่นแน่ ถ้ามันเข้าใจดีแล้ว เฮาจึงว่าอย่าประมาทเด้อ ให้เป็นผู้มีสติระลึกอยู่เนืองๆ ทำให้บ่อย ทำให้มาก ทำให้ชิน กับสติเฮาระลึกนึกถึงลมหายใจมั่ง อุณาโลมเฮามั่งนี่แหละ นี่แหละจึงบอกบ่อยมากชิน ก็ชินอยู่กับความว่าง ชินอยู่กับความสงบ ชินอยู่กับอุเบกขา ชินเข้า ชินเข้า มันก็บ่ค่อยนึกค่อยคิดเรื่องนั้นเรื่องนี้ซั่นตั๊วบัดนี้ เอาไปมาเกิดหยังขึ้นก็ช่าง มีแต่ความรู้สึกทางกาย แต่จิตไม่คิดไม่นึก เนี่ย ความปรารถนาใดดีมีเป็นอีหยัง ก็ดับซั่นตั๊วบัดนี้ เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา เห็นสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดเอาถือเอาตั๊ว นั่นแหละ ที่เพิ่นว่า อนิจจา วต สังขารา นี่ อุปปาทวยธัมมิโน อุปปาจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข สิ่งทั้งหลายทั้งปวง ไม่ว่าจะเป็นความคิดความนึก มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา อันบุคคลทั้ง ความเข้าไปสงบระงับหยุดความคิดนั่นแหละ เป็นสุขอย่างยิ่ง สุขอันบ่แม่นสุขแบบโลกมนุษย์นะ เรียกว่าสุขอย่างยิ่ง นั่นแหละ แล้วก็เห็นเข้าไปว่านี่ สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวง บ่ว่าสิเป็นภายนอก คือธรรมภายนอก เบิดในบุคคลสัตว์สิ่งของ มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา สิ่งทั้งหลายทั้งปวง บ่ว่าสิเป็นภายใน ในสัญญาของเฮาเอง ความรู้สึกนึกคิดของเฮาเอง หลายอะไรอย่าง นั่นแหละ เอิ้นว่าสิ่งทั้งหลายทั้งปวง อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น บุคคลผู้ใดยึด บุคคลผู้นั้นก็ทุกข์ ก็เกิดแน่ ตั๊ว สัพเพ ธัมมา นารัง อภินิเวสายะ นะ สัพเพ คือทั้งหลายทั้งปวง ธัมมา ก็ทุกอย่างที่มันเกิดขึ้นกับเฮาเองนั่นแหละ บ่ว่านอก บ่ว่าใน นอกก็คือดินฟ้าอากาศร้อนหนาว นอกก็คือปวดแข้วปวดหัว เห็นนั่นเห็นนี่เกิดแล้วก็ตาย เห็นนั่นเห็นนี่รถชนกัน อิหยังก็แล้วแต่เถอะ ในก็คือความคิดของเฮาปรุงแต่งไปนำมันนั่นแหละ ในตา หู จมูก ลิ้น กาย ใจ เห็นแล้วก็ เอ้า บ่มีหยังเป็นไปได้ดังที่เฮาอยากให้เป็น เนี่ย มันก็สงบระงับดับความคิด แล้วมันก็บ่เข้าไปยึดเอาถือเอา ก็เห็นแต่ความมันเป็นเช่นนั้นเองแหละ มันก็เป็นแบบนั้นของมัน มันเป็นแบบนั้น บ่ได้เป็นดังที่เฮาอยากให้เป็น นี่ ก็ได้เว้าแต่ว่า มันก็เป็นเช่นนั้น มันเป็นแบบนั้นแหละ แล้วก็แล้วไป เพราะของบางอย่างบ่อาจสามารถนำมาอธิบายขยายความได้เด้ บ่อาจสามารถ มีแต่ว่า มันก็เป็นจั่งซั้นแหละ แล้วก็แล้วไปเลย ไผสิเข้าใจบ่เข้าใจเป็นเรื่องของผู้นั้น ถ้ายังคิดอยู่ ไม่เข้าใจ หยุดคิดนั่นแหละ จึงเห็นใจ ผู้ใดตั้งจิตให้เป็นกลางได้ กลางบ่คิดเด้ จักว่าคำว่ากลาง ผู้นั้นก็พ้นจากทุกข์ทั้งปวงไง คำว่ากลางคือบ่คิดเด้ แต่คิดอยู่บ่ได้กลางเลย เข้าใจบ่นี่ ก็เลยเอาลมนั่นแหละล่อ เอาลมล่อไว้ ล่อ เฮ็ดไปเฮ็ดมาก็ฮู้เอง เข้าไปถึงของมันเอง นั่นแหละ การทำสมาธินี่ บ่แม่นว่าเฮาสิมานั่งหลับตา บ่แม่นว่าเฮาสิมาทำท่าใดท่าหนึ่งเด้ อยู่ที่สติ คือการนึกถึงกายเวทนาจิต จิตเวทนากายของตนเองนี่เด้ การทำสมาธินี่ ยืนอยู่มันก็นึกได้เด้ล่ะ คนที่ฝึกไปแล้ว ยังทำที่เหมาะสมกับหมู่ เพราะว่ายังกังวลนำการทำมาหากินอยู่ ก็ทรงฌานจับจุดอุณาโลมเอาไว้ ก็ทำงานไปพร้อม คนที่ฝึกไปแล้ว คนที่บ่ทันได้เป็นก็มาฝึกเอา ส่วนหมู่ภิกษุสงฆ์นี่ จักให้ได้ตลอด 24 ชั่วโมงพู้นแหล้ว เพราะว่าเฮาบ่ได้มีการงาน การเงิน การนั่นการนี่มายุ่งมากเข้ามาในชีวิตแล้ว เฮาตัดทางโลกออกมาแล้วนี่ ตัดพ่อตัดแม่ ตัดลูกตัดเมีย ตัดสัตว์เลี้ยง ทรัพย์สมบัติต่างๆ เฮาบ่ห่วง เฮาบ่กังวลแล้ว เฮาตัดมันออกมาพอแฮงแล้ว สมณะชีพราหมณ์ทั้งหลาย ตัดออกมาพอแฮงแล้ว เฮาสิไปคิดนำมันเฮ็ดหยัง อยากให้ได้ 24 ชั่วโมงพู้นแหล้ว นั่นแหละ ส่วนอันนั้นก็พอได้ไปดำเนินชีวิต หรือว่าเป็นที่พักใจ เป็นที่พักจิตนะ พวกหมู่บ่ทันได้บวชนะ เฮายังมีกังวลหรือห่วงหลายอันหลายอย่าง หนี้สินอีลุงตุงนัง ลูกเรียนบ่ทันได้จบ ลูกบ่ทันได้ใหญ่ อาชีพการงานหลายอันหลายอย่างประกอบการเข้ามา แต่ว่าก็หาเวลาพักใจมั่ง ให้เกิดบุญกุศลในตนเองมั่ง ให้เกิดความสงบเยือกในตัวเอง เลยเอิ้นว่าบุญ บุญคือความสงบเย็น นั่นแหละ ให้มันเกิดความสงบหลายๆ อย่าง และอานิสงส์แห่งลมหายใจ หรืออานาปานสติ การทรงฌานเจริญฌานอันนี้มีมากเด้ แต่สิเว้าโดยยอดๆ มันเลยซะก่อน บ่ทันได้เว้าของแถม ยอดๆ มันนี่ ถ้าภิกษุพวกเขาทำไม่บ่อย ทำมาก ทำไม่ชินนะ มีอานิสงส์ว่า มีอานิสงส์ใหญ่ มีผลใหญ่ ต้องเฮ็ดบรรลุอรหันต์ในขณะที่มีชีวิตอยู่ แต่บ่ได้บรรลุในขณะที่มีชีวิตอยู่กับขณะสุดท้าย จิตสุดท้ายเลย แม้ขณะนั้น แม้การนั้นก็ถึงมาได้เป็นอรหันต์ในขณะจิตสุดท้าย ในขณะที่ใจขาดพอดีกับว่าง เขาเพิ่งเข้าสู่อนาคามีเด้ พุ้นสุทธาวาสห้าชั้นเด้ และแม้ขณะนั้นที่บ่ได้เข้าสู่สุทธาวาสห้าชั้น อย่างน้อยก็พรหมโลก เป็นผู้ไม่ตกต่ำเป็นธรรมดา ในพรหมโลกนั้นท่านก็ฟังธรรมได้อยู่นะ เอาไปต่อขึ้นข้างบนเลยก็ได้นะ นี่ จึงบอกว่าทุกคนให้ขยันเฮ็ด มื้อหนึ่งๆ ก็อย่าลืมเด้อ จักสองสามเทื่อแน่ พุทธเจ้าเพิ่นเว้าหน่อยเด้ บุคคลผู้เจริญซึ่งอานาปานสติ มีความสงบดับลงได้แม้เพียงชั่วขณะ ลัดข้อมือเดียว เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน มีอานิสงส์ใหญ่ มีอานิสงส์มาก แต่ข้อมือเดียว ยกมือขึ้นแล้วก็งับลงสุดส่ำนั่น โอ้ย มันก็น้อยโพดเนาะ แต่ว่านั่นแหละ ถ้าเริ่มนับหนึ่งก็ต้องมีสอง สาม สี่ เข้าใจบ่ล่ะ มันจะค่อยๆ จูงกันไปเอง ตัวเองแหละ นั่นแหละ อานิสงส์อันพึงปรารถนาหรือบ่ปรารถนา แต่ว่าพึงได้รับแห่งอารมณ์ หรือว่าเอิ้นว่าของแถมเนาะ คนที่มีอาชีพที่ยากจนอยู่ ก็สิค่อยๆ หาเงินได้ แต่ว่าต้อง 3 เดือนขึ้นไป เดือนที่ 4 จั่งสิได้รับผลของมัน เข้าใจบ่นี่ หมายถึงว่าเฮาอาจสิทำจักสามเวลา สี่เวลาก็ได้ กำหนดให้ ถ้าจักง่าย เวลาขณะที่จะนอนหลับ ก่อนนอน เฮ็ดไปจนหลับ และขณะที่ตื่นนอนปุ๊บขึ้นมานี่พยายามเร่ง พยายามที่เฮ็ดให้มันชินนะ ก่อนนอนทรงฌานไปจนหลับ แล้วก็ตื่นนอนพยายามเข้ามาจับจุดอารมณ์ให้ได้ ในระหว่างกลางวันจะเฮ็ดมั่งบ่เฮ็ดมั่งก็ช่างเจ้า ในระหว่างกลางวันคือพักเที่ยงกลางวันคนทำงานนั่นแหละ อย่างน้อยก็สามเวลาไว้ จั่งซั้นแหละ พวกนี้ก็การเงินการงานอาชีพต่างๆ ก็สิค่อยเจริญขึ้น เป็นผู้มีโภคทรัพย์ เรียกว่าเงินทองก็เริ่มสิไหลเข้ามาเอง อาชีพการงาน ผู้ใดขายของบ่ได้ดี ก็สิขายได้เองดอก ขายของได้ จั่งซั้น ไปติดต่อการงานทางใด จิตใจมันสงบเย็น จิตใจมันสบาย มันก็สิมีสติหลายๆ อย่างในการใคร่ครวญและพิจารณา เป็นคนบ่ใจฮ้อน ติดต่อการงานทางใดก็เลยประสบผลสำเร็จ และบุญที่อันเกิดขึ้น เห็นบ่นี่ บุญอันเกิดขึ้นจากการทรงฌานเจริญฌาน มันเป็นบุญใหญ่ มีอานิสงส์ใหญ่ แล้วจะได้ตามอารมณ์อันพึงปรารถนาที่เป็นกุศลพร้อม นั่นแหละ เจ้ากรรมนายเวรหรืออกุศลกรรมเมื่อมาจักมาให้ผล ไม่อาจสามารถให้ผลได้ เพราะบุญมันเกิดแล้ว สมมุติคือคนมาทวงหนี้เฮา โอ้ กูเอาอันนี้ดีกว่า กูหนีเว้ย เอาหนี้ดีกว่า บ่ฆ่ามันดอก บ่เฮ็ดมันแข้งขาหักดอก เขาก็ได้รับส่วนนั้นไป ก็ไป ก็เกิดกลายเป็นอโหสิกรรมซึ่งกันและกัน โดยเฉพาะชีวิตสัตว์เล็กสัตว์น้อย ที่เขามีโอกาสได้โมทนานำเฮานี่ เขาพ้นไปทั้งดีทั้งดีเลยนี่นะ เขาบ่มาโหดซ่าเฮาอีกดอกนะ ถ้าเป็นสัตว์ใหญ่ขึ้นมาอีก หรือสัตว์ที่มีอาฆาต ก็มีอาฆาตทั้งหมดนั่นแหละ แต่ว่าด้วยความตกต่ำหยังก็แล้วแต่ แต่เป็นคนก็อย่างหนึ่ง คนก็ยังคิดได้เหมือนกัน ยังอโหสิกรรมกันได้ นั่นแหละ นี่คือเข้าสู่อานิสงส์ ก็คืออารมณ์อันพึงปรารถนา คือมันได้ดังใจนำแน่นั่นแหละ เรียกอารมณ์อันพึงปรารถนา จักได้อารมณ์พึงปรารถนาเป็นอานิสงส์ นั่นแหละ ให้ฝึกไปเถอะ การเงินการงาน นี่ก็สิดีไปของมันเอง และอาชีพ แล้วก็สุขภาพ บ่แม่นอาชีพ สุขภาพในร่างกาย คนที่ป่วยหนักๆ ก็ค่อยชะลอลงมาเรื่อยนะ คนที่ป่วยน้อยๆ ก็สามารถที่จะหายได้ การทรงฌานเจริญฌานด้วยอานาปานสตินี่ คนที่บ่เป็นโรคก็บ่เป็นเลย มันสิบ่เป็น ฝึกไว้แต่น้อย สมมุติว่า 30 ปีจึงจะเป็นโรค 40 ปีจึงเป็นมะเร็งจังซี้ มันก็บ่เป็นเด้ ฝึกไปเรื่อยตั๊ว บ่แม่นไปเฮ็ดเดี๋ยวนี้ กูสิเซาเดี๋ยวนี้เด้ ต้อง 3-4 เดือนขึ้นไปซะก่อน พวกนี้นะ เฮ็ดไปเรื่อยๆ เรื่อยๆ นี่คือสิ่งที่ผู้คนก็ปรารถนาความบ่มีโรคอยู่แล้ว ก็เลยว่าอารมณ์อันพึงปรารถนาได้มา นั่นแหละ ผู้คนก็ปรารถนาความอยู่ดีมีสุขอยู่แล้ว ก็คือการทำมาค้าขาย มันก็ได้มาจังซี้แหม เลยว่าอานิสงส์แปลว่าอารมณ์อันพึงปรารถนา ปรารถนาบ่มีโรคจังซี้ ปรารถนาให้พอได้อยู่ได้กินร่ำรวยจังซี้ มันก็เป็นไป เพราะตัวเองเฮ็ดเอาเองเด้จั่งได้ นั่นแหละ เดี๋ยวบุคคลที่อยู่ในอานาปานสติ อานิสงส์ใหญ่อีกอันหนึ่ง เทวดามารพรหมทั้งหลาย ไม่อาจสามารถทำอันตรายได้ ในขณะที่เราอยู่ในทรงฌานโดยลม โดยจับจุดอุณาโลมก็ช่างนะ นี่แล้ว อกุศลกรรมเก่า แม้แต่กรรมเก่าก็ไม่อาจสามารถให้ผลได้นั่นเอง สัญญาเฮ็ดหยังเฮาบ่ได้เด้ แต่เฮาอยู่ในหั้น จักบ่ล่ะ คือเรื่องเก่าๆ ที่เฮาไปคิดมานั่น เอิ้นว่าสัญญาก็ดี คิดถึงเรื่องเก่าๆ คนเป็นตาฮักมั่ง คนเป็นตาซังมั่ง พอใจมั่ง บ่พอใจมั่ง จั่งซั้นแล้ว บ่อาจสามารถที่เฮากังวล กับบุคคลที่รักก็กังวล กับบุคคลที่เกลียดก็กังวลคือกัน กูอยากฆ่ามัน ยามใดมันสิตาย กูอยากหนีจากมัน นี่ ตั้งแต่อยู่นำมันนั่นแหละ ซั่นว่า สมาธิ คำว่าจิตตั้งมั่น จิตตั้งมั่น ตั้งตรงไหน บางคนก็ตั้งตรงลมหายใจ อยู่ในความรู้สึกลมเย็นเข้าออก บางคนก็ตั้งตรงอุณาโลม ในความรู้สึกที่นิ่มๆ นวลๆ นึบๆ โตนๆ หน้าผากยาว ยายหนึ่งลาวว่าหน้าผากยาว เจ้าก็ตั้งไว้หน้าผากยาวเจ้านั่นแหละ ผู้ตั้งไว้หม่องบ่อนๆ บางคนก็ว่าคือปลาดุกบ่อน ก็บ่อนๆ เจ้านั่นแหละ บางคนที่ว่าตึงๆ ก็อยู่ตึงๆ นั่นน่ะ บางคนนุ่มนวลก็นุ่มนวลนั่นแหละ นิ่มๆ นุ่มนวล เย็นๆ ก็เย็นๆ เจ้านั่นแหละ อยู่หม่องหั้นแหละ ตั้งไว้ตรงนั้นแหละ เอิ้นว่าจิตตั้งมั่นนะ มันสงบแล้วเด้ มันจั่งตั้งมั่น ก็ความตั้งสมาธิคือว่าจิตสงบตั้งมั่น หรือจิตหนึ่งก็ว่า จิตหนึ่งคือความรู้อันที่เป็นความรู้อันโดดเด่น โดดเด่นในความรู้สึกนั่นแหละ รู้สึกโต กายเวทนาจิต จิตเวทนากาย ก็รู้สึกโตนั่นแหละ ก็รู้สึกอยู่ในกาย ก็คือกาย สติปัฏฐานสี่ก็กายเวทนาจิตธรรมนั่นแหละ ตามความเป็นจริงล่ะ อยู่ในนี้ล่ะ เอาหน้าผากก็ได้ หัวก็ได้ แล้วแต่ อันนั้นคือผู้ฝึกไปแล้ว บางทีมันก็เคลื่อนขึ้นตรงกลางระหว่างหัวมั่ง เคลื่อนลงกลางอกมั่ง เคลื่อนขึ้นเคลื่อนลงอยู่ เพราะฉะนั้นแกขอให้อยู่ในความรู้สึกตัวเถอะ จิตมันตั้งมั่น มันสั่งสมกำลังของมันเอง บาดมันสิทะลุ มันต้องทะลุเองหรอกนะ ว่าเทคนิคสำคัญก็คืออย่าไปอยากสงบ อย่าอยากไปอยากรู้ อย่าอยากไปอยากเห็น บ่จำเป็นต้องว่าบรรลุอรหันต์ดอก จะไปสำคัญมั่นหมายในจุดใดจุดหนึ่ง จงทำปัจจุบัน ปัจจุบันรู้ลมเข้าออก ปัจจุบันอยู่กับอุณาโลม ปัจจุบันเป็นผู้มีสติระลึกรู้ในความรู้สึกแห่งกายเฮาเอง นี่เอิ้นปัจจุบัน กายเวทนาจิต จิตเวทนากาย รวมแล้วเอิ้นว่าจิตหนึ่ง รู้สึกตัวในความเป็นหนึ่ง เด่นชัด เป็นอุเบกขา พวกนี้ยังได้ แต่จิตสองบ่เป็นเด้ เดี๋ยวก็คิดหาผู้นั้น คิดหาผู้นี้ พอใจมั่ง บ่พอใจมั่ง สองอารมณ์ แต่ว่าอารมณ์อุเบกขาบ่มีไผฮู้ว่าเกิดความรู้สึกแบบใด นี่แหละ ปีตินั่นแหละอารมณ์อุเบกขา นั่นแหละ หรือหน่วงๆ กลางหัวกลางหน้าผาก นี่แหละเอิ้นว่าอารมณ์ ที่มันแสดงความรู้สึกออกมาทางกาย จักว่านี่ เวลาเฮาโมโหเด้ แสดงทางกายแบบใด สูนขึ้นโลด หัวใจก็เต้นแฮง สั่นดึกๆ ดักๆ ขึ้น คิดปรุงแต่งไปสารพัดเด้ กัดแข้วกัดคาง เตะพุ้นเตะพี้ ถ้ามีหยังฟาดหมูฟาดหมาได้ก็ฟาด ถ้าอิหยังอันเบาๆ ก็เตะ แต่ว่าบ่เตะกกเสาอะเนาะ เวลาสูนมา มันคือบ่เตะเสา เตะมีดพุ้นนะเนาะ มันไปเตะอิหยังนำกระตงกระตา มีหมาก็เตะหมา มีไก่ก็เตะไก่เด้พวกนี้ ลางคนก็เตะผู้น้อยกว่าเนาะ จั่งซั้นแหล้ว มันคือว่าเตะปากเจ้าของมันบุ นั่นแหละ ความรู้สึกของความโกรธ มันแสดงออกมาแบบนั้น แม่นบ่ล่ะ แล้วความรู้สึก เขาว่าความโกรธก็คือบ่พอใจนั่นแหละ แล้วความรู้สึกของอาการดีใจของคน มันก็แสดงออกมายิ้มแย้มแจ่มใสเด้เนาะ หัวเราะยิ้มนั่นๆ นี่ๆ นะ แสดงสั่นกระโดดโลดเต้น เฮ็ดขาดิกๆ มีเบิดนั่นแหละ นั่นแหละ แต่ความรู้สึกของแสดงออกมาทางกายของอุเบกขาเป็นจั่งใด กับปีตินั่นแหละ ความรู้สึกของอุเบกขา นั่นแหละ โอ้ย เทียบปานนี้แล้วยังสิบ่เฮ็ดเบิ่งอยู่ เนาะ บ่มีผู้ใดเว้าละเอียดปานนี้ก็แล้วกันล่ะนา จั่งซั้นแล้ว มาฝึกเอา ผู้ใดอยากเป็นก็ดี มันมีผู้ใดเฮ็ดให้กันได้แนวจั่งซี้ ขนาดแฟนก็ยังทำแทนบ่ได้เด้ รู้จักว่า คนละอันกันเด้ เอาเถอะนา ผัวกับเมียมันยังเฮ็ดให้กันบ่ได้เด้ แนวจั่งซี้เนาะ บ่แม่นคือเพลงเด้ บ่แม่นแฟนทำแทนบ่ได้ มันคนละอย่างกันเด้ เฮาต้องเฮ็ดเอาเองเด้ แนวหมู่นี้ นั่นแหละ อยู่กับมันจั่งซี้ อยู่ไปจนตายพุ้น แม่นบ่อยู่จั่งซี้มันก็ตายอยู่แล้วแหม สิทุรนทุราย กระวนกระวายไปกับความปรารถนา ไปกับความอยากได้อยากดี อยากมีอยากเป็นของตัวเองบ่ ก็นั่นแหละ สำนึกสำเนียกอยู่อันหนึ่ง เป็นเครื่องระลึกเตือนสติตัวเองให้เด้อ เกิดมาแค่หากินซ้ำตายนั่นเด้ เจ้าฟ้ามหากษัตริย์ รวยปานใดก็กินข้าวนั่น จึงบ่กินข้าวอยู่บ่ได้วะ เอาเถอะนา มันสิซ้ำใดไผก็ดี หรือเศรษฐีมหาเศรษฐี ที่เขาร่ำรวยอยู่ตามซาอุหรือดูไบนั่นนะ บ่เห็นบักใดกัดกินก้อนทองดอก กินข้าวเนาะ ก็กินอยู่ได้แหละ ก็บ่กระวนกระวายทุรนทุรายเด้ คนหนุ่มก็กินข้าว คนเฒ่าก็กินข้าวเด้เนาะ เห็นว่าอะไร หาอยู่หากินเลี้ยงเจ้าของไปจนเฒ่า บ่มีหม่องหา เบิดกำลังกำลังหรือนั่นนี่ ก็ว่าไป ก็ยังหาขอทานกินได้ เฒ่าปานใดก็ซ่าง แต่กินอิ่มแล้วก็รู้สึกว่าผ่อนคลายสบายใจนะ ก็เลยจึงบอกว่าหากินซ้ำตายหนึ่งได้ไผก็ดี พวกเจ้าสิอิหยังกระดอกกระเดียแท้ อย่าลืมเด้อ ยังบอกว่าใช้ชีวิตอย่างประมาท บางคนบอกว่าเจ้าของมียศถาบรรดาศักดิ์และมีอำนาจ กอบโกยข่มเหงและรังแก เอาเถอะนา เศรษฐีในเมืองคน แต่จะไปทุกข์ทนในเมืองผีนั่น ลองเบิ่งข้างหน้า มันสิไปไสวะ นั่นแหล้ว เฮาอาจจะยากจนในขณะที่เป็นคน แม่นบ่ล่ะ อาจจะไปรวยล้นในเมืองผีคือกันล่ะ จักบ่นี่ ยากจนในเมืองคน แต่ว่าไปรวยล้น หรือไปสุขล้นในเมืองผี เกิดไปเป็นเทพเทวดาอินทร์พรหมไปล่ะ วิธีทำให้เป็นพรหมนี่ ง่ายกว่าเป็นเทวดาอีก จักบ่นี่ รู้ลมหายใจ ทรงฌาน จับจุดอารมณ์ หรือเอาอาการปีติ นี่แหละหนึ่งเด้แล้วนี่ มันเลยเทวดาไปแล้ว เห็นบ่ล่ะ ซั่นแล้ว เทวดาก็ต้องให้ทานมั่ง สวดมนต์มั่ง นั่นแหละ จั่งซั้น พวกนี้อยู่กับลมหายใจโลด มีอาการปีติเป็นเครื่องรับประกันตัวเอง รับรองตัวเอง แน่ ส่ำนี้หนึ่งเด้นะ อาหารของหมู่พรหมทั้งหลาย คืออาการปีติ จักบ่ล่ะ โอ้ย พวกเฮาที่ยินได้ฟังอยู่เดี๋ยวนี้น่ะ อาศัยธรรมะพุทธเจ้า มีครบสูตรก็แล้วกันนะ ทานเฮาก็มี ศีลเฮาก็มี ภาวนาเฮาก็มี ปัญญาเฮาก็มี สุตตมยปัญญา แม้นบ่ได้บรรลุในขณะนี้ อาจสิไปต่อข้างบน แล้วคนที่ทรงฌานเป็น บ่ตกต่ำหน้า มีเสียงกระซิบก็แล้วกัน ขนาดผู้เขาไปเป็นเทวดานี่ ยังธรรมิกะอุบาสกก็ยังมีเสียงกระซิบ คุณพ่อมาอยู่กับหนู บอก คุณพ่อมาอยู่กับพวกกับผม เทวดาหกชั้นตัวมาเอิ้นเอา แม่นบ่ล่ะ ส่วนพวกใช้ชีวิตอย่างประมาท มีแต่ผีที่สิไปมาคุมเอาเลยนั่นนะ มันบ่ได้อยากไปเด้ จักว่าล่ะ นายนิรบาลถือหอกสามง่ามมา บางทีก็ อันบ่แม่นสามง่าม หอกเดียวเลย บางพวกก็ถือโซ่มาคล้องคอดึงลากไปเลยเด้ โตบักใหญ่สูง 4 เมตร นี่ธรรมดาบ่เจ้า พวกเฮามันแค่เมตรกว่าๆ หนึ่งเด้นี่ สูง 4 เมตรพุ้นเด้พวกนั้น บางทีมาในคราบคือแต่งโตชุดพยาบาลเก่านี่เด้ บางทีก็มาโพกหัวผ้าแดงเด้ กำยำพวกนี้ เป็นตาย้านคือหยังนี่ จั่งซั้นแล้ว นั่นแหละ บางพวกก็มีคตินิมิต ฝันว่าญาติมาเอิ้นเอามาพี้ มาพี้เด้ บางพวกก็ความเคยชินของคนประมาท เห็นไปตามน้ำ ตามถ้ำ ตามภูเด้ ตามป่าฮกๆ พวกนี้ นั่นแหละ พวกเจ้าตาย จิตพวกเจ้าไปพุ้นแล้วนี่ ไปปฏิสนธิตามสัตว์เดรัจฉานมั่ง พวกเห็นน้ำ เห็นสัตว์ต่างๆ เห็นน้ำ หมู่นี้ เข้าป่าเข้าดงหม่นฮกเหื่อไปนั่นน่ะ ขุดเผือกขุดมันกินนั่นน่ะ พวกนี้มันสิไปเป็นเดรัจฉาน เข้าใจบ่ล่ะ เห็นถ้ำ เห็นหยังที่มันเป็นมืดๆ อุบๆ อับๆ ไปหมู่นี้นะ แล้วพวกคตินิมิตของพวกที่ไปนรกน่ะ เป็นภาพไฟแน่ เป็นภาพหมาไล่แน่ เป็นลอยไปตามอากาศ แต่ว่าลอยได้แบบสโลว์แม่น สิทันมั่งบ่ทันมั่ง เมื่อยเมื่อยเด้จั่งซั้น ของเฮาก็เคยเป็นมาแล้วเด้จั่งซี้ จั่งซั้นแล้ว ถืกหมาไล่กัดบ่ ถืกคนไล่ฆ่าบ่ หรือบางทีลุยไปตามไฟตามหยัง มีควันหยังอัดเข้าไปในฮูดังเจ้าของมั่ง แล้วก็ได้เสียงฟ้าผ่า เปี้ยะปะ เสียงหินกระทบกัน ตึงคึ่งคั่ง ธรรมดาเด้ พวกนี้ตกนรก พวกจั่งซี้ บ่ต้องห่วง บ่ผ่านพระสำนักพญายมเด้ บ่ผ่าน มันมีการสอบสวน พวกอารมณ์โกรธมากๆ จั่งซั้นล่ะ แต่พวกเป็นเทวดาก็นึกถึงทานแน่ มีวิมานให้เห็น มีเรือหงส์ มีรถทิพย์ เป็นนิมิต มีม้า มีช้างก็ว่าไป แต่ว่าช้างม้า สัตว์เดรัจฉานบ่มีในสวรรค์ดอก แต่ว่ามันเป็นแค่นิมิตพาไป อันแบบนั้นซื่อๆ ความจริงแล้วก็ไปถึงบ่มี บ่มี นั่นแหละ พวกที่ไปเป็นพรหมก็น่วงๆ อยู่กลางหน้าผาก หรือบางพวกก็ลมหายใจอ่อนๆ กับน่วงๆ พวกสิไปนิพพานน่ะ เอาเถอะ อย่าไปเถอะ อิหยังก็ดี ระวังดีๆ เด้อ อันพวกฝันไปหาอยู่หากินหม่องหั้นหม่องนี้ ไปรับจ้างเกี่ยวข้าวกู้มัน ตัดองตัดอ้อย อยู่นำป่านำดง หาซ่อน ขัวหอย ตึกแห ออกไปตามทะเล เนี่ย เดรัจฉานเด้อ อย่าลืม พวกนี้ พวกเจ้าเป็นหยังคือบ่คิดถึงสิ่งที่มันเป็นกุศลซะก่อนเนาะ เดรัจฉานแล้ว พวกฝันแบบนี้ก็ว่า ความคิดในขณะที่นอนหลับได้ฝันนั่นน่ะ เป็นจริงเด้อ รู้จักบ่ล่ะ ตายได้ตอนนั้นสิไปไสก็ไปตามฝันเจ้านั่นแหละ ส่วนมากมันจะฝันไปทางนั้นเด้ ผู้ใดเป็นห่วงมัน พู้นไปหว่านปุ๋ยมัน ฉีดยามันอยู่เนาะ อ้อยก็เหมือนกัน อันนี้ก็เหมือนกัน บ่แม่นอ้อยนี่เด้ กูบ่ห่วงเด้ออ้อยนี่ อ้อยนี่บูด อันนี้มันบูดแล้ว แหละ พวกอันไปตามสวนยาง ไปขับรถส่งของอยู่ นั่นแหละ เดรัจฉาน เข้าใจบ่ล่ะ เป็นธรรมดาบ่ โอ้ย บอกคักปานนี้ก็เลยเนาะ ซั่นแหละ ว่าอย่าประมาทพวกเฮา เฮ็ดไปของเฮาเองน่ะ เฮ็ดจั่งใดพวกเฮาก็ตายอยู่แล้วแหมเนาะ เฮาเห็นนั่นตามข่าวต่างๆ คนเฒ่า เฒ่า หาขอเขากิน บ้านเรือนก็บ่มีอยู่ บางคนก็หานั่นหานี่มาขาย พอได้แลกข้าวกินเนาะ แม่นบ่ล่ะ เนี่ย แต่ได้กินอิ่มแล้วก็คือสิมีกำลังหยังอยู่ ก็อยู่ได้เด้ บ่ทุรนทุรายเด้เนาะ นี่แหม จึงบอกว่า พระพุทธเจ้าเพิ่นสิแสดงความจริงออกมาเนี่ย สิ่งที่เป็นเหตุเป็นปัจจัยสำคัญที่สุดในขณะเป็นมนุษย์เฮาเองเนี่ย อาหาร อ้ สิมันเว้าถืกคัก เกิดมาแล้วก็กินอาหารโลดเด้ล่ะเนาะ แต่ว่าสิ่งที่สำคัญที่สุดที่พวกเฮาบ่เคยคิดพ้อเลยคือหยังเนาะ ลมหายใจ บ่เคยคิดพ้อเลย ถ้าบ่มาฟังอันพระสงฆ์องค์เจ้าเพิ่นแสดงเนาะ เฮาอยู่ได้นำลมหายใจ แต่ว่าเฮาบ่เคยคิดถึงลมหายใจมาแต่เกิด จนกว่าว่ามามีผู้อื่นมาแนะนำให้ ทั้งๆ ที่มันเกิด มันมาพร้อมกับตัวเอง มันมาพร้อมกับความเกิด เนาะ ถ้าเบิดลมหายใจมันก็ตายเด้ แต่ว่าเฮาเป็นหยังคือบ่คิดพ้อมันเนาะ และสำหรับร่างกายเพิ่นจึงว่า อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย นี่เป็นเหตุเป็นปัจจัยให้สัตว์อยู่ได้ เพียงทางกาย เฮาคือบ่หล่อเลี้ยงใจเฮาด้วยลมหายใจเนาะ ทั้งๆ ที่มันอยู่กับเฮาตลอด ขาดลมหายใจแม้จัก 5 นาทีเนาะ เรียบร้อย บ่กินข้าวเฮาเคยอดได้ถึง 49 มื้อ นั่นแหละ เท่านั้นแหละ นอกนั้นกินแม่งเบิดมื้อเลยบาด นั่นแหละ สูงสุดได้ส่ำนั้นแหละ นอกนั้นก็ทีละ 5 มื้อ 10 มื้อ 10 กว่ามื้อ 20 มื้อมีอยู่ บ่หม่องมันสูงสุดซื่อๆ ดอก 49 มื้อ 5 มื้อ 6 มื้อ 10 มื้อก็ว่าไป มีอยู่ดอก 20 มื้อ 30 มื้อก็มี ช่วงนั้นเป็นช่วงยาวของมันเองดอก กินน้ำอยู่ อันช่วงสิว่า 5 มื้อ 6 มื้อ 10 มื้อนั่น 20 มื้อ 30 มื้อกินน้ำอยู่ แต่ว่าที่มันเป็นเอาเองดอก อัน 49 มื้อนั่น บ่กินหยังเลย ฮอดน้ำ นั่นแหละ มันเป็นของมันเอง เพราะว่าหยัง เฮาอยู่กับลม อยู่ไปอยู่มา มันก็หายเองดอก แนวนั้น เอ้า สมาทาน